سواها شبكنيرك نمسكارا شننا سدوريا شماتو وات وربا بشد سواها شبكنيرك نمسكارا شننا سدوريا شماتو وات وربا بشد سواها प्रजापतेन प्रतिदान्यं विश्वजातान प्रतापो वा यत्कामे स्वयमस्तन स्वगिस्य अवतयरीनां स्वाहा इमयम प्रस्तमाहि सिदाङ्गिरभिप्रे समदानः आत्ममन्त्रः कष्टां तेन राजन हविषामादे स्वाहा इति वता प्रतिदेशने शक्नाय नमः कयान चित्राहु सदावर्तसः राहुग्रहाय नमः ರಾಹುಗ್ರಹ ನೋಡ್ಕೊಂಡೆ ಕಯಾನ ಚಿತ್ರಾವುಧಾವೃತ ಸಗ ಅ ಕಯಾಶಿಷ್ಟಾವೃತ ಸ್ವಾಹ ಅ ಕಯಾನ ಚಿತ್ರಾವುಧಾವೃತ ಸಗ ಅ ಕಯಾಶಿಷ್ಟಾವೃತ ಸ್ವಾಹ ಅ ಕಯಾನ ಚಿತ್ರಾವುಧಾವೃತ ಸಗ ಅ ಕಯಾಶಿಷ್ಟಾವೃತ ಸ್ವಾಹ ಅ ಅಯಂಗ ಪ್ರೀಷಕರಣ ಮಾತ್ರನಃ ಕರಂಜ ಪ್ರೇಮ ಸ್ವಸ್ವಾಹ ಅ ನಮೋಸ್ತರ್ಪೇ ಜಯಗಜ ಪ್ರತಿಮನೋ ಜಯಂದ್ರಿಕ್ಷೇಭ್ಯ ಸರ್ಪೇಭ್ಯ ನಮಃ ಸ್ವಾಹ ಅ ಕೇತು ಘನಾಯ ನಮಃ ಕೇತು ಗ್ರಹಣಮನ ಕೇತುವೇಪೇಶಮರ್ಯಾಪೇಶೇ ಸಮಜಿತ್ವಜಯಥಾ ಸ್ವಾಹ ಅ ಕೇತು ಗ್ರಹಣಮನ ಕೇತುವೇಪೇಶಮರ್ಯಾಪೇಶೇ ಸಮಜಿತ್ ರೂಪಿಣಿಂಚೆ ಮೊದಲಾಗಿ ಆಗ್ನೇಯಂ ಊರ್ಧ ಆಗ್ನೇಯಂ ದಕ್ಷಿಣ ವಾ ನೈಋತಿ ಪಡಮರ ವಾಯವ್ಯಂ ಉತ್ತರಂ ಈಶಾನ್ಯಂ ಆಕಾಶಂ ಭೂಮಿ ಈ ಪದಿ ದಿಕ್ಕುಲ ನಿಂಚು ಕೂಡ ಎಟುವಂತಿ ಆಪದ ರಾಕೂಡದನಿ ಊರಿಗೆ ಕಾನಿ ಮೀಕು ಕಾನಿ ಊರ್ಲೋ ಉಂಡೇ ವಿಷ್ಯುಲಕ್ಕೆ ಕಾನಿ ಪ್ರತಿ ಒಕ್ಕ ಭಕ್ತ ಜನಕ್ಕೆ ಕಾನಿ ಎಟುವಂತಿ ಇಬ್ಬಂದಿ ರಾಕೊಂಡು ಅಮ್ಮವಾರಿ ಕಾಪಾಡಲಂ ಚೆಪ್ಪಿ ಅಷ್ಟ ದಿಕ್ಪಾಲಕರಿಗೆ ಹವನಂ ಚೇಸ್ತುನ್ನಾಮ ದೀನಿ ಆದಿತ್ಯ ನವಗ್ರಹ ದೇವತ ಹವನಂ ಅಂತಾರೆ. ಹವನಂ ಅಂತೇ ಹೋಮಂ. ಕಾಬಟ್ಟಿ ಪ್ರತಿ ಒಕ್ಕಲು ಅಷ್ಟ ದಿಕ್ಪಾಲಕಾಯ ನಮಃ ನಮಸ್ಕಾರಂ ಚೇಸ್ಕೊಂಡು ಇದಂ ವಿಷ್ಣು ಚಕ್ರಮೇ ತ್ರೇಧಾ ನಿಧದೇವದ ಸಮೂಢಮಸ್ಯ ಪಾಕುಂಸುರೇ ವಿಷ್ಣುರ್ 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 ವಿಷ್ಣು ಇಂದ್ರಂ ವೋ ವಿಶ್ವದ ಸ್ಪೃಹಾ ಮಹೇಜಿನೇಭ್ಯ ಅಸ್ಮಾಕಂಸ್ತು ಕೇವಲ ಸ್ವಾಹಾ ಇಂದ್ರಾಯ ನಮ ಅಗ್ನಿಂ ದೂತ ಮೃಗಿ ಮಹೇ ಹೋತಾರ ವಿಶ್ವೇಶಂ ಅಸ್ತಿ ಕೃತ ಸ್ವಾಹಾ ಅಗ್ನಯತ ನಮ ಯಮಾಯ ಸ್ವಗುಂ ಸುಮೃತ ಮಯ ಜ್ಯೋತಾವಹಿ ಯಮ ಗುಂಹೇಜ್ಞ ಕಕ್ಷಯಜ್ಞ ಕೃತ ಸ್ವಾಹಾ ಯಮಾಯ ನಮ ಮೋಚನ ಪರ ಆ ಪರ ನಿರ್ಧನ ಆವೃತ ಪ್ರದೀಷ್ಣ ತೃಷ್ಣ್ಯಾ ಸಹ ಸ್ವಾಹಾ ತತ್ವಯ ಬ್ರಹ್ಮಣ ವಂದಮಾನ ಸ್ಲಾಶ ಆ ಸ್ತೈಜಮಾನ ಹರ್ಭಿ ಅಹೇಡಮಾನ ಅವರ್ಣೇವ್ರಿ ಸ್ವನಾ ಪ್ರಮೋಷಿ ಸ್ವಾಹಾ ವರುಣಾಯ ಇದಂ ನಮ ತವ ವಾಯುವೃತೇ ಪಶ್ವಜಮಾನಪ್ರಥ ಆ ವಾಂಶ್ಯಾವೃಣಿ ಮಹೇ ಸ್ವಾಹ ವಾಯುವಿಧ ನಮ ಸೋಮೋ ಹೇನಗುಂ ಸೋಮ ಅರ್ಮಂತಮಾಶುಂ ಸೋಮೋ ವಿರಂಕಾರ ಮಂಜದಾದು ಸಾಧ್ಯಂ ಯಥೇಕಂ ಸ್ವಭೈಂ ಪ್ರಶ್ನೋದಯಸ್ಮೈ ಸ್ವಾಹ ಕುಬೇರಾಯ ನಮ ಅಮೀಶಾ ಆ ನಮ್ ಜಗತಸ್ತಸ್ತು ಸಸ್ಪತಿ ಧಿಯಂ ಜನ್ಮ ಸೇಹೋ ಮಹೇ ವಜಂ ಪೂಷಾ ನೋ ಯಥಾ ವೀರಸಾಮಸು ದಕ್ಷತ ಸಸ್ವಯೇ ಈಶಾನ್ಯ ಭಾಗೆ ಈಶಾನ್ಯಾಯ ನಮ ಊರ್ಧ್ವ ಊಶನ ಊತಯೇ ತಿಷ್ಠಾ ದೇವನ ಸವಿತ ಊರ್ಧ್ವವಾದ ಸಂಹಿತಾಯಿ ರುಹ್ಯಮಹೇ ಸ್ವಾಹ ಊತಪುರುಷಾಯ ನಮಃ ಸ್ಯೋನ ಮೃದುರಾಕ್ಷಾಣಿ ವೇಷಣಿ ಇಚ್ಛಾನ ಸುಮೃತ ಸ್ವಾಹ ಪೃಥಿವ್ಯಾಯ ಇದಂ ನಮಃ ತತಃ ಮಹಾಮೃತ್ಯುಂಜಯ ಸಹಿತ ಅಪಮೃತ್ಯವನಂ ಗ್ರಶ್ಯೇ ಎವರಿಗೆ ಕೂಡ ಭಕ್ತಜನಕ್ಕೆ ಕಾನಿ ಕುಟುಂಬಾಲಕ್ಕೆ ಕಾನಿ ಎವರಿಗೆ ಕಾನಿ ಆಪದ ಅಪಮೃತ್ಯು ಅನುಕೊಂಡೇ ಅಂತೇ ಅನುಕೋಕುಂಡಾ ವಚ್ಚೇ ಮೃತ್ಯು ರಾಕೂಡದನಿ ఒకవేళ వచ్చినా కూడా మృత్యుంజయుడే నిలవాలని చెప్పి అపమృత్యువుకి మృత్యుంజయుడికి హోమం అనమాట. కాబట్టి మృత్యుంజయాయ నమః నమస్కారం చేసుకోండి. అపమృత్యం అపక్షతం అభేద శతమంజయి అథా నో అగ్న ఆవహ రాయస్పోషకం సువీర్యం ఏదే సహస్రమైతం పాశ ఆహ మృత్యోర్మృత్య హంతవే తా నిజ్ఞమాయ ఆహ సర్వానవయామహే మృత్యువే స్వాహ మృత్యువే స్వాహ. ಮೃತವೇ ಸ್ವಾಹ ಮೃತವೇ ಸ್ವಾಹ. ಏನ್ ಸರ್ ನಿಪ್ಪು ಬಗ್ಗೆ ಬಿದ್ದಾವ ನಿಪ್ಪು ನೀ ಬಗ್ಗೆ ಬಿದ್ದಾವ ಸಿನಿಮಾಲ ತ್ರಯಂಬಗಂ ಯಜಾಮಹೇ ಸುಗಂಧಿ ಪುಷ್ಟಿವರ್ಧನ ಉರ್ವಾರಕ ಮಂದನಾನ್ ಮೃತ್ಯೋರ್ಮ ಕ್ಷಯ್ಯಮೃತ ಸ್ವಾಹ ತ್ರಯಂಬಗಂ ಯಜಾಮಹೇ ನೀಲ ಕಣಿ ಬರ್ತನಾಯ ಸಮೂಢಮಸ್ಯ ಪಾಂಸರೇ ವಿಷ್ಣುರ್ ವಿಷ್ಣುರ್ ವಿಷ್ಣು ತತಃ ಮೃತ್ಯುಂಜಯ ಹವನಂಚ ಕರಿಷ್ಯೇ ಮೃತ್ಯುಂಜಯ ಯನಮಃ. ತ್ರ್ಯಂಬಕಂ ಯಜಾಮಹೇ ಸುಗಂಧಿಂ ಪುಷ್ಟಿವರ್ಧನೋ ಉರ್ವಾರಕವಿಬಂಧನಾನ್ ಮೃತ್ಯೋರ್ಮುಕ್ಷೀಯಮಾಮೃತಾತ್ ಸ್ವಾಹ. ತ್ರ್ಯಂಬಕಂ ಯಜಾಮಹೇ ಸುಗಂಧಿಂ ಪುಷ್ಟಿವರ್ಧನೋ ಉರ್ವಾರುಕಂಬಿಬಂಧನಾನ್ ಮೃತ್ಯೋರ್ಮುಕ್ಷೀಯಮಾಮೃತಾತ್ ಸ್ವಾಹ. ತ್ರ್ಯಂಬಕಂ ಯಜಾಮಹೇ ಸುಗಂಧಿಂ ಪುಷ್ಟಿವರ್ಧನೋ ಉರ್ವಾರುಕಂಬಿಬಂಧನಾನ್ ಮೃತ್ಯೋರ್ಮುಕ್ಷೀಯಮಾಮೃತಾತ್ ಸ್ವಾಹ. ತ್ರ್ಯಂಬಕಂ ಯಜಾಮಹೇ ಸುಗಂಧಿಂ ಪುಷ್ಟಿವರ್ಧನಂ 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 ಉರ್ವಾರುಕಂಬಿಬಂಧನಾನ್ ಮೃತ್ಯೋರ್ಮುಕ್ಷೀ
యమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్పివర్ధనం ఉర్వారకం విమంధనానుత్యోర్ముక్షీయమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారకం విమంధనానుత్యోర్ముక్షీయమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారక విమంధనాన్ మృత్యోర్ముక్షీ యమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారకం మృత్యోర్ముక్షీయమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారకం విబంధనాన్ మృత్యోర్ముక్షీయమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారకం విబంధనాన్ మృత్యోర్ముక్షీయమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారకం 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 మృత్యోర్ముక్షీయమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ముక్షీమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారకమివబంధనానుమృత్యోర్ముక్షీ యమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారకమివబంధనానుమృత్యోర్ముక్షీ మృత్యోర్ముక్షీయమామృతాత్ స్వాహా త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారకమివబంధనానుమృత్యోర్ముక్షీయమామృతదేవి. ఇట్లా ఉభయం వాళ్ళు చిన్నది కాగుదామా చేసేద్దామా ఏమంటే దేనికి సరే జాతవే తద మహాకాళి మహాలక్ష్మి మహాసరస్వతి సహిత వాసవి కన్యకా పరమేశ్వరిదేవి భవనంచ కరిష్యే మహాకాళ్యై నమః. ఓం జాతవేదసే సునవామ సమమరాదీయతో నితహాతివేద సనః పరిషద ఋగ్గా నిశ్వా నావహిందుం ధృతాచిగ్ని స్వాహా తామగ్నివర్ణాం తపసా జ్వలంతీం రోదనీం కరం భగవతి దుష్ట ఋగ్గాం దైవీకంశనం ప్రవత్య సుతరసరసే నమ స్వాహా అగ్నే త్వం పారయానవ్యో అస్మాన్ స్వస్తిభిర్ధృగాన్ విశ్వా పూస్తి పృథ్వీభవాతో స్వాహా విశ్వాయినో దుర్గ జాతవేద సింధం నావాతిపరిషి అగ్నే అవతిమన్మన సాగృణానో అస్మాకం వోధిషాతనూనా స్వాహా వృతనాజితకం స్వహమానముగ్నిమే పరమాత్మస్థాతో సన పరిషద్వాణిష్వాక్షామదేవోధిని స్వాహా రత్నాశిగమీభ్యో అధ్వరే సనాత్సోత నవ్యశత్సి స్వాంచ అగ్నేతనవం ప్రియ స్వాస్మభ్యం చ సోభగమా స్వాహా గోవిర్దిష్టమయజోనిషిక్తం తవే ఏంద్రిష్ణోరనుహంతురేవ నాగస్తి పుష్టం బుధంసా నవైష్ఠవీం లోక హేమాలయంతాం స్వాహా కాత్యాయ నా విత్మహే కన్యకుమారిదమిహి అన్నోదృగిప్రదోదయాత్ స్వాహా ఇది దుర్గాదేవ్యాయ ఇదం నమమ. అవును నేను సత్యమేటి సేపు ఫోన్లో మాట్లాడాడు. లక్ష్మీమన్ భగామని ఏంశ్యామిరణ్యమిందే గామశృంగానం స్వాహా అశ్వపూర్వామృతమ్యామహస్యనాది ప్రబోధిని ప్రియం దేవి శ్రీమాయీషాం స్వాహా కాంసో అశ్వమిరణ్య ప్రాకారామార్థాన్ జ్వలంతీం దృప్తాం తర్పయంతీం పద్మే సితాం కుబర్ణాం తామిహవహ్వే శ్రియం స్వాహా చంద్రాం ప్రభాసాయి జ్వలంతీం శ్రియం లోకే దేవృష్టం ఉదారాం తాం పద్మినేమీం జన్మ ప్రవృద్ధ్యే అలక్ష్మీరమినశితాం త్వమణే స్వాహా ఆదిత్యవర్ణే తపసోది జాతో వనస్పతి స్వృక్షోర్విందః తస్య ఫలాని తపసాంతమాయాంతరాయ చ బాహ్యలక్ష్మీ స్వాహా ఉపయుతమాం దేవసఖః కీర్తిశ్చైనా సహ ప్రాదర్భూత అశ్మిరాష్టమే స్వాహా క్షుత్రిపాసమలాన్ జ్యేష్ఠమలక్ష్మిన్నాశయామ్యహం అవూతిమహం చ సర్వాణ్యమే గృహాత్ స్వాహా గంధద్వారాంధ్రాధృతాపుష్టాం గిరీజనీ ఈశ్వరీకం సర్వూతనాం తామిహవహ్వే శ్రియం స్వాహా గంధద్వారాంధ్రాదృశాపుష్టాం గిరీజనీ ఈశ్వరీకం సర్వూతనాం తామిహవహ్వే శ్రియం స్వాహా గంధద్వారాంధ్రాదృశాపుష్టాం గిరీజనీ ఈశ్వరీకం సర్వూతనాం తామిహవహ్వే శ్రియం స్వాహా శ్రీర్మిభూత అలక్ష్మీర్మినశిర స్వాహా మనదః కామమాకూతిమి సత్యమసీమిహి వశనారుణమస్మై శ్రీశైలాయ స్వాహా కర్తమేన ప్రజాభూతామయి సంభవకర్తమ ప్రియం వాసయమే కిలే మాతరమాళిం స్వాహా ఆపశ్యంతస్నిగ్ధానిక్లేత్వమే గృహే విశదైవే మాతరం సయం వాసయమే కులే స్వాహా ఆర్ద్రాం శ్రణేం పుష్టం పింగళమాళిం చంద్రామి హృణ్మయీం లక్ష్మీం జాతవేదమాహ స్వాహా
ఆర్ద్రా యక్రణేం విష్ణు సువర్ణం హేమమాలిం సూర్యాం హిరణ్మయీం లక్ష్మీం జాతవేదామహ స్వాహ ఆర్ద్రా యక్రణేం విష్ణు సువర్ణం హేమమాలిం సూర్యాం హిరణ్మయీం లక్ష్మీం జాతవేదామహ స్వాహ తామ ఆవహ జాతవేదో లక్ష్మీమర్పగామనీ ఎస్యాం హిరణ్యం ప్రభూతంగావోదాస్యోష్ అందయం పురుషానం స్వాహ యశుజిః ప్రయుతో భూత్వా దుహుయాదాజిమన్వహం శ్రియః పంచదశ శ్రీకామ సంజపేత్ స్వాహ ఆనందకర్తమస్తే చిక్లితృష్టా అర్థయస్తే త్రయ పుత్ర స్వయం శ్రీదేవదేవత స్వాహ పద్మానినే పద్మౌరు పద్మాక్షీ పద్మసంభవే ఓం మహాం భస్వత్మాక్షేన సౌఖ్యమలభామ్యహం స్వాహ అశ్వరాయ చోదాయి ధనరాయి మహాధనే మహమే సదాయి సర్వగమే స్వాహ పుత్రపౌత్రధనం దాని మహస్తాయోధం ప్రజానాంభవసి మాతాశ్వందం గౌరతమాం స్వాహ చంద్రభావలక్ష్మీమీశానాం సూర్యభావాం శ్రీమీశ్వరీం చంద్రసూర్యాంగనవభాంసి మహాలక్ష్మి భాస్మహే స్వాహ ధనమగ్నిర్ధనం వాయుర్ధనం సూర్యోధనం వసు ధనమింద్రో బృహస్పతిర్ణం ధనమశ్రే స్వాహ వైనదయ సోమం పిప సోమం పిపత్ర సోమందనే సోమిన ఫిందదమే మహిందదా సోమని స్వాహ న క్రోధోనతమాచార్యం న లోభోనాశ భామతి భౌతికృతజ్ఞానాం భక్తానాం శ్రీశోర్జే స్వా స్వాహ పరిశంతతే విభావర్దివో అభ్రస్తి ప్రోహం సర్వీజాన్య బ్రహ్మ విశోజహి స్వాహ పద్మప్రియే పద్మిని పద్మహస్తే పద్మాలయే పద్మలాయుదాక్షి విశ్వప్రియే విష్ణమానుకూలే పద్మపాద పద్మం మైషనరస్స స్వా స్వాహ యాస పద్మాసనస్థా విప్రకటితటే పద్మపుత్రాయుదాక్షి గంభీరావర్తనాభిస్తనాభరణమేదాశ ప్రవస్తోతయ్యా స్వాహ లక్ష్మీర్దివ్యైర్గజేంద్రియైర్మణికర్గజతై స్వామిదాయం కుంభైః నిత్యం సా పద్మహస్తా మమ వసతు గృహే సర్వమంగళయుక్తాం లక్ష్మీ క్షీరపుత్రరాతనయాం క్షీరంగరామేశ్వరీ దాసీభూతమస్తమతాం లోకైకదీపాంకురాం శ్రీమన్మందకటాక్షలబ్ధవిభ్రహ్మేంద్రగంగాధరాం స్వాం త్రైలోక్యకుడుమణీయం సరిదాం దేముకుంద ప్రియాం శుద్ధలక్ష్మీర్మోక్షలక్ష్మీర్దేలక్ష్మీ సరస్వతి శ్రీర్లక్ష్మీర్వలక్ష్మీ సప్రసన్నాం సర్వదా పరాంకుశోపాసమభీతిముత్రాం గ్రైర్వహంతీం కమలాసనస్థాం బాలకోటిప్రభ్రాంతినేత్రాం భజేమహం జాం జగదీశ్వరీం సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యత్రయంబకే దేవి నారాయణ నమోస్తే మహాదేవ్య శుభేశ్వరై ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహ వాగ్దేవ్య శుభ్మే ప్రమత్తే ధీమహి తన్నో వాణి ప్రచోదయాత్ స్వాహ వాగ్దేవ్య శుభ్మే ప్రమత్తే ధీమహి తన్నో వాణి ప్రచోదయాత్ స్వాహ వాగ్దేవ్య శుభ్మే ప్రమత్తే ధీమహి తన్నో వాణి ప్రచోదయాత్ స్వాహ అమ్మ ఇంత మాలొద్దమ్మా ఇంత మాలొద్దు ఆల్రెడీ ఒకటి ఉంది కాబట్టి ఇంత మాల వేసంటే బరువు తట్టుకోలేదు పొడుగు అంతే దేవండి సన్నది మామూలు మాలకి వేస్తాం కదా వాగ్దే యజ్ఞే బ్రహ్మతేజి తన్నో వాణి ప్రచోదయాత్ స్వాహ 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 వాగ్దే బ్రహ్మతేజి తన్నో వాణి ప్రచోదయాత్ స్వాహ వాగ్దే యజ్ఞే బ్రహ్మతేజి తన్నో వాణి ప్రచోదయాత్ స్వాహ వాణి ప్రచోదయాత్ స్వాహ వాగ్దేవ్యో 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 వాణి ప్రచోదయాత్ స్వాహ తత వాసవీ కన్యకా పరమేశ్వరీ అష్టోదశతనామ సహిత యథావ్యక్తి గాయత్రీ హవనంచ కలిష్యే ఇప్పుడు కన్యగా పరమేశ్వరదేవి అష్టోత్తరంతో అమ్మవారికి హవనం జరగబోతుంది హోమం జరుగుతుంది కాబట్టి వాసవీదేవి నమః అనుకుంటూ ఉండండి ఇప్పుడు కార్యక్రమాలు చేసేద్దాము పూర్ణోహి మాత్రం ఉపయోగాలు వచ్చిన తర్వాతే చేద్దాం అంటే ఆగుదాం కాసేపు నిన్న మీకు కూడా చెప్పే గుర్తుంది స్వాహ వాసవ అంబ విత్మేక సముద్రేది మీ నన్నో వాసవి కన్యగా ప్రచోదయాత్ స్వాహ వాసవ అంబ విత్మేక సముద్రేది మీ నన్నో వాసవి కన్యగా ప్రచోదయాత్ స్వాహ వాసవ అంబ విత్మేక సముద్రేది మీ నన్నో వాసవి కన్యగా ప్రచోదయాత్ స్వాహ ఇల్లు ఎంతసేపు వెళ్ళారు ఉపయోగదారులకి సరే ఎంతసేపు అయింది
స్వాహ విష్కమాయ నమ స్వాహ ఓం సౌర సౌభాగ్యదాయిని నమ స్వాహ ఓం ధర్మ సంస్థాపనాయ నమ స్వాహ ఓం నిత్య సేవితాయ నమ స్వాహ ఓం నిత్య మంగళాయ నమ స్వాహ ఓం నిత్య వైభవాయ నమ స్వాహ ఓం సర్వ బాధల ముక్తాయ నమ స్వాహ ఓం రాజరాజార్చితాయ రాజరాజేశ్వరాయ నమ స్వాహ ఓం ఉమాయ నమ స్వాహ ఓం శివ పూజలప్రాయ నమ స్వాహ ఓం పరాశక్తి నమ స్వాహ ఓం భక్తకల్పాయ నమ స్వాహ ఓం జ్ఞాననిలయాయ నమ స్వాహ ఓం బ్రహ్మశ్రీవాత్మికాయ నమ స్వాహ ఓం శివాయ నమ స్వాహ ఓం భక్తిగమ్యాయ నమ స్వాహ ఓం భక్తివశ్యాయ నమ స్వాహ ఓం నాదబిందుకలాదిగదాయ నమ స్వాహ ఓం సర్వోపత్ర నివారిణ్య స్వాహ ఓం సర్వో సర్వస్వరూపాయ నమ స్వాహ ఓం శక్తి సర్వశక్తిమయ నమ స్వాహ ఓం మహాబుద్ధి నమ స్వాహ ఓం మహాబుద్ధి నమ స్వాహ ఓం సౌహృదాయ నమ స్వాహ ఓం మృతాయ నమ స్వాహ అనుగ్రహప్రదాయ నమ స్వాహ ఓం ఆర్యాయ నమ స్వాహ వసుప్రదాయ నమ స్వాహ ఓం కళావతాయ నమ స్వాహ ఓం గీతాధిన్య నమ స్వాహ ఓం గీతగుణాయ నమ స్వాహ ఓం చిదానందాయ నమ స్వాహ ఓం చిదాధారాయ నమ స్వాహ ఓం చిదాకారాయ నమ స్వాహ ఓం చిదాలయాయ నమ స్వాహ ఓం చైతన్యరూపిణీ నమ స్వాహ యజ్ఞరూపాయ నమ స్వాహ ఓం యజ్ఞఫలప్రదాయ నమ స్వాహ ఓం యజ్ఞప్రదాయ నమ స్వాహ ఓం తావత్రయ వినాశిన్య నమ స్వాహ ఓం శ్రీ ఓం శ్రీ ఓం శ్రేష్టాయ నమ స్వాహ ఓం శ్రీయుధాయ నమ స్వాహ ఓం శ్రీయుధాయ నమ స్వాహ ఓం నిరంజనాయ నమ స్వాహ ఓం దీనవత్సలాయ నమ స్వాహ ఓం దీన ఓం దయాపూర్ణాయ నమ స్వాహ ఓం తపోనిష్టాయ నమ స్వాహ ఓం గుణైతితాయ నమ స్వాహ ఓం విష్ణువర్ధన వధన్యై నమ స్వాహ ఓం తీర్థరూపాయ నమ నమ స్వాహ ఓం ప్రమోదాయిన్యై నమ స్వాహ ఓం భోవంధ వినజీ జీన్యై నమ స్వాహ ఓం భగవత్యై నమ స్వాహ ఓం అపార సౌఖ్యప్రదాయ నమ స్వాహ ఓం అపార సౌఖ్యదాయ నమ స్వాహ ఓం అశ్వత్సాయ నమ స్వాహ ఓం మహావ్రతాయ నమ స్వాహ ఓం మనోరమాయ నమ స్వాహ మంగళరూపాయ నమ స్వాహ ఓం నిత్యోత్సవాయ నమ స్వాహ ఓం శ్రీకన్యకా పరమేశ్వరీ దేవ్యై నమో నమ స్వాహ ఇది అష్టోత్తర శత సహస్ర పూర్వక సహస్రనామ పూర్వక హవనాన్ సమర్పయామి. జనకపుత్రైద్మేరాప్నైతిమిహి తన్నో సీతా ప్రచోదయాత్ స్వాహ జనకపుత్రైద్మేరాప్నైతిమిహి తన్నో సీతా ప్రచోదయాత్ స్వాహ జనకపుత్రైద్మేరాప్నైతిమిహి తన్నో సీతా ప్రచోదయాత్ స్వాహ. లక్ష్మణాయ నమః. దాశరథాయ విద్మహే భూరి మిలానాథాయ నమః. తన్నో లక్ష్మణ ప్రచోదయాత్ స్వాహ. దాశరథాయ విద్మహే భూరి మిలానాథాయ నమః. తన్నో లక్ష్మణ ప్రచోదయాత్ స్వాహ. దాశరథాయ విద్మహే భూరి మిలానాథాయ నమః. తన్నో లక్ష్మణ ప్రచోదయాత్ స్వాహ. దాశరథాయ విద్మహే భూరి మిలానాథాయ నమః. తన్నో లక్ష్మణ ప్రచోదయాత్ స్వాహ. దాశరథాయ విద్మహే భూరి మిలానాథాయ నమః. తన్నో లక్ష్మణ ప్రచోదయాత్ స్వాహ. దాశరథాయ విద్మహే భూరి మిలానాథాయ నమః. తన్నో లక్ష్మణ ప్రచోదయాత్ స్వాహ. దాశరథాయ విద్మహే భూరి మిలానాథాయ నమః. తన్నో లక్ష్మణ ప్రచోదయాత్ స్వాహ. ఆంజనేయాయ విద్మహే వాయుపుత్రాయ నమః. తన్నో హనుమ ప్రచోదయాత్ స్వాహ. ఆంజనేయ విద్మహే వాయుపుత్రాయ నమః. తన్నో హనుమ ప్రచోదయాత్ స్వాహ. ఆంజనేయాయ విద్మహే వాయుపుత్రాయ నమః. తన్నో హనుమ ప్రచోదయాత్ స్వాహ. ఆంజనేయ విద్మహే వాయుపుత్రాయ నమః. తన్నో హనుమ ప్రచోదయాత్ స్వాహ. ఆంజనేయ విద్మహే పాదారవిందార్పణమస్తుతి భవంతో మహాంతో అనుగృహంతో తథః పూర్ణాహుతి దేవి పూజాంచ కరిష్యే. మీరు లేవండి, మీరు రండి. విష్ణు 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 తథః పూర్ణాహుతి దేవి పూజాంచ కరిష్యే. అసునీ దేవం రస్మాశక్షుష్మ ప్రాణమేన దేవోగం పెద్ద లైట్ జోక్వశ్యమస్తి మృతమై ప్రాణమృతమా ప్రాణ నేవయథాస్థానం హోతి దేవి సర్వజగద్ధాత్రి యావత్ ప్రోహనకం తావత్ నిర్వామైన అస్మిన్ వృతమే అస్మిన్ సన్నిధిం గురు అస్య పునః దేవి నమః. స్థిరభవ వరదభవ సుముఖభవ ప్రసన్నభవ శ్రీరాధం గురు పునః దేవి నమః. ఆవాహయామి నవరత్నగజర్పయామి స్వాదయో ఆద్యం పరిహర్పయామి హస్తయో అర్ఘర్ఘనర్పయామి ముఖే యుద్ధాజనర్పయామి ఔపచారికేన స్నపయామి వస్త్రాహనర్పయామి ఉపవీదానర్పయామి గంధాసమర్పయామి కుంకుమాసమర్పయామి చందన సీనో ఒక థ్యాంక్ యూ గుర్తున్నాపో
చందన ప్రయామి అక్షదాన రూపయామి పుష్పాయ రూపయామి అక్షదై పూజయామి పుష్పై పూజయామి జాలవేర శేషనామ సోమరాది తోణిదహాద్ వేద సన పరిసర్గాని శ్వానావహిందుదాగ్ని తావగ్ని వర్ణాం తోహత్ బలంతి మేరదనికం హృదయదుష్టాం దుర్గాం దేవి గ్రహం ప్రేషతుల సరసేరమ అగ్నిదం పారయామి వ్యస్మాన్ స్వస్తి దుర్గాని శ్వా కోచ్ పృథ్వీ బాలన భవత గదనేశయ విశ్వాయ నరగః జాతవేదశి అగ్ని అతమణ సాకృణాన అస్మాకం మధు తమనాం ప్రధానాధిక సహమానం క్రమగ్ని మహేవర్మాసలస్తాత్ సన పరిసర్గాని శ్వా క్షామ దేవో దుర్గాదిగ్ని ప్రతశిమి ఢేదురేసనా చోహత నమయస్సి స్వాంజ అగ్నిమన ప్రియ స్వాస్మి రెండు అగరబత్తి తెలిస్తారా? ఇది కాదు కొట్టేటం కయ్యా లేవా? వండర్ఫుల్. ఏంటి చూసా? ఇందాక చూసా. నాదే నాదే మా అత్తది అది ఏమన్నా వాళ్ళది ఉభయం వాళ్ళది. అమ్మా ఒక్కొక్కరిగా చెప్పండి ఎంత ఉందో నా కదా టైం ఉంది ఇంకా. పక్క వాళ్ళకి ఏమంటే చెప్పి వానపతి భవేర్ వేహి ఇటో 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 వనస్పతి భవేర్ది వేహి నానాగహిత ఆగ్రహ శ్రవదేవాన ధూపయం రక్షితాం పూర్ణాహుతి దేవ్యై నమః ధూపమా గరాపయామి ధూరసి ధూర ధూర్వంతం ధూర్వతయో అస్మాన్ ధూర్వతి తం ధూర్వయం వయం ధూర్వ మస్వం దేవానామసి. పర్యాప్త్యా అనంతరాయ యసర్వస్తోమోతిరాత్ర ఉత్తమమహర్భవతి సర్వస్యాప్యై సర్వస్య జిత్యై సర్వమేవ తేన ఆప్నోతి సర్వం జయతి విష్ణోనుకం వీర్యాని ప్రవోదయ పార్థివాని మమే రజాగుంసియో అస్కబాయదుత్తరగుమ సధస్థం విచక్రమానస్త్రేధోరగాయో విష్ణోరరాటమసి విష్ణో పృష్ఠమసి విష్ణో స్మ్యత్రేస్థో విష్ణో స్యూరసి విష్ణోరుధ్రవమసి వైష్ణవమసి విష్ణవేత్వా మంగళాశాసనపరైర్మథాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సుకృతాయాస్తు మంగళం సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే త్రయంబకే దేవి నారాయణ నమోస్తే మంగళం కౌసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం శ్రీ పూర్ణాహుతి దేవ్యై నమో నమః. ఆనందమంగళ దివ్య నీరాజనం దర్శయామి నీరాజనానంతరం ముఖే శుద్ధాగమి హృప్యామి నమస్కరోమి శ్రీమత్మారమణ గోవింద జై వాసవి మాతకు నమస్కారం చేసుకున్నామా? ఇటు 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 పూర్ణాహుతి మీరిచ్చిందే. అటు తిరుక్కోనండి. మహాకాళి మహాలక్ష్మి మహాసరస్వతి దేవి మహామన్వస్తావాహి దేవి దేవతాభ్యో నమో నమః. నమస్కారం. పశ్యతి జాయమానగుంసనో దేవశుభయా స్మృత్యా సయ్యునక్తు యస్మాత్ పరం నాత్. సమోఢమస్య భాగం సురే సప్తతే అగ్నే సమిధ సప్త జిహ్వాః సప్తరథయ సప్త ధామ ప్రియాని ఆగాగాగో సప్తహోత్ర సప్తధాత్వయంతి సప్తయోనిరారుణస్వా ఘృతేనస్వాః అస్మిన్ దసరా శరన్నవరాత్ర మహోత్సవే నవమదినే వాసవి కన్యక పరమేశ్వరి హవన అనంతరే మహా పూర్ణాహుతి హోష్యామి. పూర్ణాహుతి ముక్తమాంజుహోతి సర్వం వై పూర్ణాహుతి సర్వమేవాత్మాది అదోయం వై పూర్ణాహుతి తీసుకో కాలుతుందేమో చూసుకో.
وصار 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 అందరూ చెప్పండి నమస్తే గార్హపత్యాయ నమస్తే దక్షిణాగ్నయే నమ ఆహవనీయాయ యజ్ఞేశాయ నమో నమః కాండద్వయ ఉపపాద్యాయ కర్మ బ్రహ్మ స్వరూపిణే యజ్ఞేశాచ్యుత యజ్ఞాపవర్గ రూపాయ యజ్ఞేశాయ నమో నమః యజ్ఞేశ అచ్యుత గోవింద మాధవ అనంత కేశవ కృష్ణ విష్ణు ఋషికేశ యజ్ఞేశాయ నమో నమః ఇలా పెట్టుకోండి చెప్పండి స్వస్తి శ్రద్ధాం మేధాం యశః ప్రజ్ఞాం విద్యాం బుద్ధిం బలం ఆయుష్యం తేజ ఆరోగ్యం దేహిమే హవ్యవాహన శ్రియం దేహిమే హవ్యవాహన ఓం నమ ఇతి ఓం నమ ఇతి ఓం నమ ఇతి గట్టిగా చెప్పాలి వాసవి మాతాకు వాసవి మాతాకు వాసవి మాతాకు హర నమః పార్వతీ పదయే హర హర మహాదేవ శంభో శంకర హర విధానంగాను ఒక ఐదు మంది ఐదు మందిగా మూడు ప్రదక్షిణాలు చేయండి ప్రదక్షిణాలు చేసిన తర్వాత మీ దగ్గర ఏవైతే ద్రవ్యాలు తెచ్చుకున్నారో జాకెట్ పీస్ కానీ ఎండు కొబ్బరి కానీ రూపాయి బిల్లలు కానీ నెయ్యి కానీ వేసి నమస్కారం చేసుకోండి అందరూ ఒకేసారి రాకండి ఐదు మంది ఐదు మంది రాకండి ముందు కూర్చున్న వాళ్ళు ఆరు మంది